我希望會用佮娘兄辦一場婚禮。生死離別難相送。大家好，我是李仙娜，我佇戲內底是演祝英台。大家好，我是施奕南，我佇內底演的是梁山伯，梁山伯。夢完成鸳鸯夢。碎了眼睛，夢其實歌戲是上困難的，因為歌戲愛身段、愛唱、愛演，其實無遮簡單。所以頭一擺，咱攏是頭一擺演歌戲，這歌戲嘛。劇，你有緊張感無？我足緊張的，因為我毋知影我家己有法度做到彼个模樣，是毋是會當予大家感動，抑是佮意？歌戲攏是傳統嘛，大部分人攏感覺是老一輩的人在看，但是這齣歌戲完全無仝款，會顛覆你的想象。我覺得這齣戲應該是老少咸宜，就啥物款的年紀攏會當看，嘛會佮意。娘兄，這擺我一定欲做你的新娘。我欲為你梳妝點胭脂，我想欲為你明無客棧就佇咧公視台語台。